ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. މިއަދު މިސް މި ބައްދަލުކޮށްލީ ގްރޭޑް 1ގެ މި ހަފްތާގެ ޓެލިކުލާހާއެކު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނޭ ކަމަށް. މިއަދު މިސް ކިޔަވައިދޭން މި އުޅެނީ ޤުރުއާން ފިލާވަޅު. ތިކުދިން ތިތިބީ ވަރަށް ތައްޔާރުވެގެން ދޯ؟ ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް އަވަހަށް ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މާޝާ ﷲ، ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލިލެއް ވަރަށް ފުރިހަމަ. އެއްވެސް ކުއްޖަކަށް އެނގޭތަ ޤުރުއާނަކީ ކޮބާކަން؟ މާޝާ ﷲ، ވަރަށް މޮޅު. ކީރިތި ޤުރުއާނަކީ ﷲގެ ބަސްފުޅު. ތިކުދިން ބުނެބަލަ، ކީރިތި ޤުރުއާން ކިޔެވުމަކީ ކޮންކަހަލަ ކަމެއް؟ މާޝާ ﷲ، ވަރަށް މޮޅު. ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އަޅުކަމެއް. ކީރިތި ޤުރުއާނުގައި ވަނީ ކިތައް ފޮތްކަން އެނގޭތަ ތިކުދިންނަށް؟ މާޝާ ﷲ. ކީރިތި ޤުރުއާނުގައި ވަނީ 30 ފޮތް. އަޅެ ބުނެބަލަ، ކީރިތި ޤުރުއާނުގައި ވަނީ ކިތައް ސޫރަތްތަ؟ ހާދަ މޮޅޭ މި ކުދިން ދޯ؟ ކީރިތި ޤުރުއާނުގައި ވަނީ 114 ސޫރަތް. އެއްވެސް ކުއްޖަކަށް އެނގޭތަ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ދިގު ސޫރަތަކީ ކޮބާކަން؟ މާޝާ ﷲ، ވަރަށް މޮޅު. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ދިގު ސޫރަތަކީ ސޫރަތުލް ބަޤަރާ. އެއްވެސް ކުއްޖަކަށް އެނގޭތަ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ކުރު ސޫރަތަކީ ކޮބާކަން؟ މާޝާ ﷲ. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ކުރު ސޫރަތަކީ ސޫރަތުލް ކައުޘަރު. ތިކުދިން ބުނެބަލަ، ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ފުރަތަމަ ސޫރަތަކީ ކޮބާ؟ ކީރިތި ޤުރުއާނުގެ އެއްވަނަ ސޫރަތަކީ ސޫރަތުލް ފާތިޙާ. މާޝާ ﷲ، މިކުދިން ވަރަށް މޮޅު. މިސް މިގަޑީގަ މި ބަލާލަނީ ތިކުދިންގެ ޤުރުއާން މުޤައްރަރަށް. އެގޮތުން ކީރިތި ޤުރުއާން ދެނެގަތުން، ކީރިތި ޤުރުއާން ނުބަލާ ކިޔެވުން، ކީރިތި ޤުރުއާން ބަލައިގެން ކިޔެވުން އަދި ޢަރަބި އަކުރު ކިޔުމާއި ލިޔުން. މީ ތިކުދިންގެ ޤުރުއާން މުޤައްރަރު. ކީރިތި ޤުރުއާން ދެނެގަތުމުގެ ބައިން ތިޔަކުދިން ދަސްކުރަން ޖެހޭނީ ސޫރަތުލް ފާތިޙާގެ މާނަ، ސޫރަތުލް ފަލަޤިގެ މާނަ، އަދި ސޫރަތުލް ނާސިގެ މާނަ. ކީރިތި ޤުރުއާން ނުބަލާ ކިޔެވުމުގެ ބައިން ތިކުދިން ދަސްކުރަން ޖެހޭނީ ސޫރަތުލް ފާތިޙާ، ސޫރަތުލް ބައްޔިނާ، ސޫރަތުލް ޒަލްޒަލާ، ސޫރަތުލް ޢާދިޔާތު، ސޫރަތުލް ޤާރިޢާ، ސޫރަތުލް ތަކާޘުރު، ސޫރަތުލް ޢަޞްރު، ސޫރަތުލް ހުމަޒަ، ސޫރަތުލް މާޢޫން، ސޫރަތުލް ފީލް، ސޫރަތުލް ޤުރައިޝް، ސޫރަތުލް މާޢޫން، ސޫރަތުލް ކައުޘަރު އަދި ސޫރަތުލް ކާފިރޫން. ކީރިތި ޤުރުއާން ބަލައިގެން ކިޔެވުމުގެ ބައިން ތިކުދިންގެ މުޤައްރަރުގަ މި ހިމެނެނީ 30 ވަނަ ފޮތް، އެއީ ޢައްމާ ފޮތް އެއްކޮށް. މީ ތިޔަކުދިން ކީރިތި ޤުރުއާން ބަލައިގެން ކިޔެވުމުގެ ބައިން މިއަހަރު ދަސްކުރަންޖެހޭ ބަޔަކީ. ޢަރަބި އަކުރު ކިޔުމާ ލިޔުމުގެ ބައިން ތިޔަކުދިންނަށް އެނގެންޖެހޭ ބައިތަކަކީ، އަލިފް ބާގެ 29 އަކުރު، އަލިފް ބާގެ ފިލިތައް، ތަންވީން، ފިލީގެ އަޑު ދެމޭ ގޮތް، ތަޝްދީދު ޖެހިފައިވާ ލަފްޒު، އަލިފް ބާގެ އަކުރު ގުޅުވަން، އަލިފް ބާގެ އަކުރުން ކުރެ ގުޅުވޭ އަކުރުތަކާއި ނުގުޅުވޭ އަކުރުތައް އަދި ދެއަކުރު އަދި ތިން އަކުރު ގުޅުވުން. މިގަޑީގަ މިސް މި ބަލާލަނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ބައެއް އަދަބުތަކަށް. އެގޮތުން އެކެއް، ޤުރުއާން ކިޔެވުމުގެ ކުރިން ވުޟޫ ކުރުން. ވުޟޫ ކުރުމަކީ ކޮންމެ އަޅުކަމެއް ކުރަން ފެށުމުގެ ކުރިން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. ދޭއް، ޤުރުއާން ކިޔަވަން އިށީނުމުގެ ކުރިން ދަތް އުނގުޅާ އަނގަ ސާފު ކުރުން. ތިނެއް، ޤުރުއާން ކިޔެވުމުގެ ކުރިން އަޢޫޛު ބިސްމި ކިޔުން. ހަތަރެއް، ޤަވާޢިދުން ކޮންމެ ދުވަހަކުވެސް ޤުރުއާން ކިޔެވުން. ފަހެއް، ތަޖްވީދު މަގުން ވީހާވެސް ރީއްޗަށް ކިޔެވޭތޯ މަސައްކަތްކުރުން. ހައެއް، ބިންމަތީގަ ނުވަތަ އިށީނދެ އިންނަ ތަނުގަ މުޞްޙަފު ނުބޭއްވުން. މިއީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ބައެއް އަދަބުތައް. ލާނިން އިންޓެންޝަން. މިއަދުގެ ފިލާވަޅުން އަހަރެމެން ދަސްކުރާނީ ސޫރަތުލް ފާތިޙާ ތަޖްވީދު ހަމަތަކާއެކު ނުބަލާ ކިޔަން. ސަކްސެސް ކްރައިޓީރިއާ. މިއަދުގެ ފިލާވަޅު އަހަރެމެންނަށް ކާމިޔާބުވާނީ ސޫރަތުލް ފާތިޙާ ތަޖްވީދު ހަމަތަކާއެކު ނުބަލާ ކިޔުމުން. މިގަޑީގަ މިސް މި ބަލާލަނީ ސޫރަތުލް ފާތިޙާގެ ކުރު ތަޢާރަފަކަށް. އެއްވެސް ކުއްޖަކަށް އެނގޭތަ ފާތިޙާ ސޫރަތުގަ އޮންނަނީ ކިތައް އާޔަތްކަން؟ މި ސޫރަތުގަ ވަނީ ހަތް އާޔަތް. ކީރިތި ޤުރުއާނުގެ އެއްވަނަ ސޫރަތަކީ ސޫރަތުލް ފާތިޙާ. މި ސޫރަތަށް ސޫރަތުލް ފާތިޙާގެ އިތުރުން ދެވިފައިވާ ނަންތައް އެނގޭތަ އެއްވެސް ކުއްޖަކަށް؟ އެ ނަންތަކަކީ، އަލް ފާތިޙާގެ އިތުރުން މި ސޫރަތަށް ދެވިފައިވާ ނަންތަކުގެ ތެރޭގަ އުއްމުލް ކިތާބު، އުއްމުލް ޤުރުއާން، އައްސަބުޢުލް މަސާނީ، އަލްޙަމްދު، އަލް ވާފިޔާ، އައްޝިފާ. މި ނަންތައް ދެވިފައިވޭ. ފާތިޙާ ސޫރަތަކީ ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތް. އަޅެ ތިކުދިން ބުނެދީބަލަ، ފާތިޙާ ސޫރަތް ބާވާލެއްވުނީ ކޮން ރަށެއްގައިކަން؟ މާޝާ ﷲ، ވަރަށް މޮޅު. ފާތިޙާ ސޫރަތް ބާވާލެއްވުނީ މައްކާގަ. މިގަޑީގަ މިސް މި ބަލާލަނީ ސޫރަތުލް ފާތިޙާގެ މާތްކަމާއި މުހިއްމުކަން. އެގޮތުން ފާތިޙާ ސޫރަތް ކިޔެވުން ނަމާދުގެ ރުކުނެއް ކަމުގައި ވޭ. މިއީ މުޅި ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތް ކަމުގައި ވުން. ތައުޙީދުގެ ތިން ބާވަތް މި ސޫރަތުގައި ހިމެނިފައިވުން. ހިތާއި ހަށިގަނޑުގެ ފަރުވާ މި ސޫރަތުގައި ހިމެނިގެން ވާކަން. މިއީ ސޫރަތުލް ފާތިޙާގެ މާތްކަމާ މުހިއްމުކަމުގެ ބައެއް ކަންތައްތައް. ދެން މިސް މި ބަލާލަނީ ފާތިޙާ ސޫރަތް ކިޔެވުމުން އަހަރެމެންނަށް ލިބޭ ފައިދާތަކުގެ މައްޗަށް. އެގޮތުން މިއީ ހިތްތަކަށް އޮތް ވަރަށް ވަރުގަދަ ޝިފާއެއް ކަމުގައި ވޭ. އެންމެ މަންފާހުރި އެއް ދުޢާ ކަމުގައި މި ސޫރަތް ވެގެންދޭ. ކަންކަން ފުއްދެވުމަށް އެދޭ މީހުންނަށް މި ސޫރަތް ކިޔަވައިގެން ކަންކަން ފުދޭ. ޖިސްމާނީ ބަލިތަކަށް މި ސޫރަތުން ޝިފާ ލިބޭނޭކަން ސުންނަތުންނާއި ތަޖުރިބާއިން ސާބިތުވޭ. މިއީ ސޫރަތުލް ފާތިޙާގެ ބައެއް ފައިދާތައް. ހަރުފައެއް ވިހެލުމުން ސޫރަތުލް ފާތިޙާ ކިޔަވައިގެން ފަރުވާ ލިބުނު މީހެއްގެ ވާހަކަ މިސް މިގަޑީގަ ކިޔާލަދޭނަން. ޞަޙީޙު ބުޚާރީގައި ބަޔާންވެގެންވާ ޙާދިސާއެއްވޭ. ގާތްގަނޑަކަށް 30 ޞަޙާބީންގެ ވަފްދެއް ދަތުރު ކުރައްވަނިކޮށް، އެބައިމީހުންނާ މީހަކު ދިމާވި. އެމީހާ ބުނި، ހަރުފައެއް ވިހަލާފައިވާ މީހަކު ސަލާމަތް ކުރެވޭނެ މީހަކު ތިޔަބައިމީހުންގެ ތެރޭގައި ވޭތޯއޭ؟ ޞަޙާބީން ވިދާޅުވި، ތިޔަކަންތައް ކޮށްދެއްވައިފި ނަމަ، ތިމަންމެންނަށް އޮތީ ކޮން އެއްޗެއްތޯއޭ؟ އެމީހާ ބުނި، އުޖޫރައެއްގެ ގޮތުން 30 ބަކަރި ދޭނަމޭ. ޞަޙާބީން އެކަމާ އެއްބަސްވެ ވަޑައިގެން، އޭގެ ތެރެއިން އެއްބޭފުޅަކު ހަރުފަ ވިހަލާފައި އޮތް މީހާގެ ގާތަށް ދިޔަ. އަދި އެމީހާގެ ކައިރިއަށް ގޮސް ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވި. ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވުމަށްފަހު، އެމީހާގެ ފަޔަށް ހަރުފަ ވިހަލި ތަނަށް ފުމެލި. އިސާހިތަކު އެމީހާގެ ހަށިގަނޑުން ހުރިހާ ވިހައެއް ނެތިގެން ދިޔަ. އަދި އެމީހާ އެއްކޮށް ފަރުވާ ލިބި ރަނގަޅުވި. އެ ޒަމާނުގައި ހަމައެކަނި ސޫރަތުލް ފާތިޙާ ކިޔަވައިގެން އެތައް ބަޔަކަށް ވަރަށް ގިނަ މުޞީބާތްތަކާއި ބަލިތަކުން ސަލާމަތްވެވުން. ސޫރަތުލް ފާތިޙާ ކިޔެވުމުން އެކި ބަލިބައްޔަށް ފަރުވާ ލިބެނީ މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުގެ ސަބަބުން. ސޫރަތުލް ފާތިޙާއަކީ ނުހަނު ބާރުގަދަ ސޫރަތެއްކަމުގައި ލެއްވެވީ އެކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހުރިހާ ކުދިން މިސްގެ އަޑުދަށުން ފާތިޙާ ސޫރަތް ކިޔަވާލަމާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، أنعمت عليهم غير المغضوب عليهم، غير المغضوب عليهم ولا الضالين. މިގަޑީގަ މިސް ދެން މި ބަލާލަނީ ސޫރަތުލް ފާތިޙާގެ މާނަ. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށައިގަންނަމޭ. الحمد لله رب العالمين. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށޭ. الرحمن الرحيم. އެކަލާނގެއީ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. مالك يوم الدين. ޤިޔާމަތް ދުވަހުގެ ވެރި ރަސްކަލާނގެ. إياك نعبد وإياك نستعين. އަޅަމެން އަޅުކަން ކުރަނީ އިބަރަސްކަލާނގެއަށޭ. އަދި އަޅަމެން ވާގި އެދެނީ އިބަރަސްކަލާނގެ ޙަޟްރަތުންނޭ. اهدنا الصراط المستقيم. އަޅަމެންނަށް ސީދާވެގެންވާ ތެދުމަގަށް މަގު ދައްކަވާނދޭ. صراط الذين أنعمت عليهم، أنعمت عليهم غير المغضوب عليهم، غير المغضوب عليهم ولا الضالين. އެއީ އެއުރެންނަށް އިބަރަސްކަލާނގެ ނިޢުމަތް ދެއްވި މީހުންގެ މަގޭ. އެއުރެންގެ މައްޗަށް ކޯފާ ލައްވާފައިވާ މީހުންގެ މަގެއް ނޫނޭ. އަދި މަގުފުރެދިފައިވާ މީހުންގެ މަގެއްވެސް ނުމެ ނޫންމެ. މިހާރު މިއޮތީ ތިކުދިންނަށް މަސައްކަތެއް ހަވާލުކޮށްލާފަ. މަސައްކަތަކީ ފާތިޙާ ސޫރަތުގެ އާޔަތްތައް ތަރުތީބުކޮށްލަން. އަވަހަށް މިސްއާއެކު ހުރިހާ ކުދިން ތަރުތީބުކޮށްލަން ހިނގާ. ފުރަތަމަ އާޔަތަކީ، بسم الله الرحمن الرحيم. ވަރަށް ރަނގަޅު. ދެވަނަ އާޔަތަކީ، الحمد لله رب العالمين. ތިންވަނަ އާޔަތަކީ، الرحمن الرحيم. ހަތަރުވަނަ އާޔަތަކީ، مالك يوم الدين. ފަސްވަނަ އާޔަތަކީ، إياك نعبد وإياك نستعين. ހަވަނަ އާޔަތަކީ، اهدنا الصراط المستقيم. ހަތްވަނަ އާޔަތަކީ، މީ އެންމެ ފަހު އާޔަތް މި ސޫރަތުގެ. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. މާޝާ ﷲ، މިކުދިން ވަރަށް މޮޅު. ތިކުދިންގެ މިއަދުގެ މަސައްކަތް. މިއަދުގެ މަސައްކަތަކީ ފާތިޙާ ސޫރަތުގެ ކަލިމަތައް ހޯދުމަށްފަހު ކުލަ ޖައްސާށި. أنعمت، يحسب، الرحيم، خوف، رحلة، مالك، لربك، بسم. ފާތިޙާ ސޫރަތުގެ ކަލިމަތަކަކީ، أنعمت، الرحيم، مالك، بسم. ކޮބާ ހުރިހާ ކުދިން؟ މިހާރު މިއޮތީ ތިކުދިންގެ މަސައްކަތު ގަޑި ޖެހިފަ. ތިކުދިންގެ މި ހަފްތާގެ މަސައްކަތަކީ ދެވިފައިވާ ކަލިމަތަކުގެ އާޔަތުގެ ނަންބަރު ޖަހާލާނީ. މިސާލަކަށް، أنعمت، މީ ކިތައްވަނަ އާޔަތުގެ ކަލިމައެއްކަން ތިކުދިން ބަލާފަ އެ އާޔަތުގެ ނަންބަރު ޖަހާލާނީ. މިސާލަކަށް، މީ ހަތްވަނަ އާޔަތުގެ ކަލިމަ. އެގޮތަށް الرحيم، صراط، بسم، مالك، الحمد، نعبد. މި ހުރިހާ ކަލިމަތަކެއް ކިޔާލާފަ، މި ކަލިމަތައް އަންނަނީ ކިތައްވަނަ އާޔަތުގައި ކަން ނަންބަރު ޖަހާލާނީ. މި މަސައްކަތް ކުރާނީ ގުރުއާން ކުޑަފޮތުގަ. މިސް އުއްމީދު ކުރަން ކީރިތި ޤުރުއާނަކީ ކޮބައިކަމާ، ކީރިތި ޤުރުއާނުގެ ބައެއް އަދަބުތަކާއި، ސޫރަތުލް ފާތިޙާއާއި ބެހޭ މަޢުލޫމާތުކޮޅެއް ދެވިއްޖެ ކަމަށް. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް ބޭރަށް ނުގޮސް ގޭގަ ރައްކާތެރިކަމާއެކު ތިބޭނެ ކަމަށް. އަދި ބޭރަށްދާ ވަގުތުގަ މާސްކު އަޅާ ގިނަގިނައިން އަތްދޮންނާނެ ކަމަށްވެސް މިސް އުއްމީދު ކުރަން. މިއަދުގެ ފިލާވަޅު ނިންމާލާނަން. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. މިސް އުއްމީދު ކުރަން ކީރިތި ޤުރުއާނަކީ ކޮބައިކަމާ، ކީރިތި ޤުރުއާނުގެ ބައެއް އަދަބުތަކާއި، ސޫރަތުލް ފާތިޙާއާއި ބެހޭ މަޢުލޫމާތުކޮޅެއް ދެވިއްޖެ ކަމަށް. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް ބޭރަށް ނުގޮސް ގޭގަ ރައްކާތެރިކަމާއެކު ތިބޭނެ ކަމަށް. އަދި ބޭރަށްދާ ވަގުތުގަ މާސްކު އަޅާ ގިނަގިނައިން އަތްދޮންނާނެ ކަމަށްވެސް މިސް އުއްމީދު ކުރަން. މިއަދުގެ ފިލާވަޅު ނިންމާލާނަން. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. DPS ޓެލެކްލާސް.